3 ครับ คลิปที่ 3 สำหรับเอาปลามาลงบ่อบ้านโนนคาครับ มื้อนี้เป็นวันอังคารที่ 8 นะครับ ครับ เอามาค่ำจักหน่อยครับ ครับ 27.3 ไปครับ 27.3 เพราะว่าเพิ่นเอาเดินทางมาจากภาคกลางนะครับ ครับ ผมป๋าปออ้วนครับ กับเอกครับ มาสมทบเพิ่นอยู่อำเภอบ้านไผ่ครับ พี่น้องอยู่ใกล้อยู่ไกล อันเพิ่นเปิดมาเด้อครับ อัดปลาลงให้เห็นจ๊ะๆ นี่แหละครับ ครับ คันละเท่าใดล่ะ เปิดน่ะ 130 คันละ 130 โอ้ย ถืกแท้ โอ้ย เอกมานำ แต่มาเมา แต่ครับ ครับ ผมป๋าปออ้วนอาทิตย์นี้ครับ ไปเป็นกรรมการอยู่บ่อบ้านโป่งแหง อำเภอชุมแพเด้อครับ ครับ แต่ละอาทิตย์นี่สิบ่ใคร่ว่างครับ ครับ สิได้ไปเป็นกรรมการบ่อนั่นบ่อนี่ตลอดครับ 28.7 ไป 28.7 บ่อน้องบัวน้อยฟิชชิ่ง ใฝ่ฝันอยากเปิดแมตช์ล้านให้ได้ครับ แล้วใกล้สิฝันใกล้สิเป็นจริงแล้วครับ เพราะว่าแมตช์แสนเฮาเปิดตั้งแต่ปีใหม่มาครับ เปิดทุกเดือนครับ แจกเงินแสนให้พี่น้องครับ แมตช์หนึ่งหั้นก็กระปุกยาทีมจังหวัดเลยครับ รับไปครับ ครับ แมตช์ก่อนครับ เป็นทีมงานชุมแพฟิชชิ่ง อำเภอชุมแพครับ รับไป แมตช์ฝาก แมตช์อำเภอชุมแพรับ ก็เป็นโกไลอุดรครับ รับผู้ละแสนละแสน มีความสุขเสียเหลือเกินครับ ได้แจกพี่น้อง 3.4 อะไรนะ 23.4 23.4 ได้แจกเงินพี่น้อง ไปเดือนละแสนละแสน มีความสุขหลายครับ มีความสุข ได้เห็นใบหน้าเพิ่นรับ พากันรับเงินแสนเบิกบานตัวครับ เบิกบานครับ แต่ครับ แต่มีความใฝ่ฝันว่าอยากเปิดแมตช์ล้านให้ได้ครับ ผู้ใดได้ที่หนึ่งให้ได้เงินล้านเมือบ้านโลดครับ ต้องแจกเด็ก ครับ มันต้องแจก อันได้เงินล้านเมือบ้าน ด่าจังใดก็บ่เครียดเด้อครับเมีย เฮาด่าก็ยิ้มบุยๆ เด้ หันได้เงินล้านเมือบ้าน เชื่อผมโลด 7.2 ฮะ 27.2 27.2 ครับ นั่นแหละครับ บ่ต้องถึงกับเงินล้านครับ ได้เงินแสนไปเต้ก็ยิ้มรัดแล้ว พอบุญเมียน แต่ถ้าบ่ได้อิหยัง แถมเสียเงิน แถมเมาเหล้าไปอีก เขาก็เปลี่ยนชื่อให้ทันทีครับ เปลี่ยนชื่อให้แบบบ่ได้อันนั้นเลยครับ นี่แหละครับ เฮาก็จะไปสนใจมากมายกับเรื่องผู้หญิงผู้หญิง แต่ว่ามันสิเป็นไป อันไหนมันสิเกิดมันก็เกิดคือเก่าหั่นล่ะ 21.8 ไป เอาครับ คลิปนี้ปล่อยน้ำ ปล่อยน้ำออกก่อนครับ เพราะว่ามันน้ำหลาย ปลาเริ่มน้อยแล้วครับ โอเคครับ